밑에 조금만 내려. 밑으로 쭉. 풀만 풀게요. 네. 이거 하고 목적으로 좀 넘어가겠습니다. 넘깁시다. 자, 살짝만 더 위쪽에 숨 들이마시고 스트레칭 후 가슴 쪽 당길 거예요. 들이마시고 후 세 번만 합시다. 후 둘 마지막 3초 하나 둘 셋 숨 들이마실게요. 후 들이마시고 후 네, 많이 일어납시다. 다리 저쪽으로 들고 정리 조금 하시고